আসসালামু আলাইকুম রুশেল ভাই আর হানিফ ভাই। ওয়ালাইকুম সালাম। কিতা রে ভাই? কিতা রে ভাই, ভালা আছো নি? আছইন নি ভাইসাব, ভালা? আছি রে ভাই, আছি। তোর খবর কিতা ভাই? না ভাইসাব, আছি ভালা। আমি অউ হারোজনর ইন্টারনেটও নাই নি, ওয়াইফাই কিতা কানেকশন মানেকশন দিয়া ভাইসাব, অউ তুমার তাইনে ঘুরাইছি। ইয়ে ভালা, ভালা। আমিও তো কই যে সময় আইয়া দেখি তোর নাম উঠছে, আর দেখি রুশেল আমিরও ভাই। আমিরও ভাইসাব, অত ইতা ইন্টারনেট ইন্টারনেট অত তো বুঝি না, জানো তো না নি তা। আচ্ছা, দেশর খবর কিতা তে? কিতার লাগি ফোন দিছো? অউ যেখানোর লাগি ফোন করছি ভাইসাব, দেশর খবরর লাগি ফোন করছি। আপনাইনতরে যদি কই না ভাইসাব, তাইলে তো ইটা আমারে আরো দুষা দুষি করবা বাদে। আচ্ছা, কিতা অইছে? কামিল, তোরে সবসময় সকলতা দেই, আর তুই আইজ খবর কস না। আচ্ছা, কওতে। মানে ঘটনা অইলো ভাইসাব, ওই দিন আপনার যে চাচা। কিতা অইছে? তাইন তো আপনার যেনে ফুবেদি যে বাইজ্জার যেনে, বাইজ্জার দিয়া বাঁশ কাটছইন আজকে সাতটা। জি, কিতা? কাইট্টা বেটা অনো কুনানো কিতা দেখছি, ওই কিতা খান তুলরা, বেড়া টেড়া দেরা, কিতা কিতি কররা দেখছি রে বো। খালি ভাইসাব ইখান নায়। জমিন দেনে আপনার, ওদিনে ফুবেদি দেনে টান খান জমিন। ওখান থাকি দেখছি বেটায়, বেটার ফুয়ারে লইয়া গাত করিলিছইন ভাইসাব। মাটি আনছইন ওখান থাকি আইনা বেটার ওবায়দি ভরছইন। ইতা কিতা কস বে? অউ টান জাগা ওখান গাত করিলিছে। ওই ভাইসাব, ওতে জ্বালা আছে রে আপনারও দেখান। এই, রুশু, আমি তোরে কইছলাম না নি রে? তোরে কইছলাম না নি? খালি কস বুলে বেটা ভালা মানুষ, বেটা ভালা মানুষ, বেটারে টেকা দেও, সাহায্য করো, বেটায় সবতা দেখিয়া হুনে রাখে। এখন কামিলর কথা হুনছত নি? এ? তুই কিন্তু কইলে ভাইসাব, তুই আমারে কিতা কইলে ওইটা? ভাইসাব, বেটার দুইটা বাঁশ লাগবো। তে আমি কইছি। ভাইসাব, আমার কওয়া শেষ অইছে না, আরো রইছে কিছু। আর কিতা অইছে? আপনারা যে পুকুরর যে মাছ, ইগুন মাইরা ওটা খাইয়া চাষ করলে রে পারে। ই কিতা মাতস বে? আমি ভাইসাব চিন্তা করছিলাম, ফালা কইতাম না, কইতাম না, বাদে চিন্তা করি দেখলাম, আপনারে যদি কই না, তে বাদে আমারে দুষা দুষি করবা, বুলে, "তোরে নু সবসময় কই খেয়াল রাখতে।" খালি তো ইতা না ভাইসাব, আপনার যে গাছর যে গুয়া যা আছে না নি, সব বেটায় ফাড়াইয়া হকলতা বেচিলিছে পারে। হুনরে নি বে, তার কথা হুনরে নি। এ কত ভালা মানুষ। ইখানো তো চাচা বাড়িত আছইন, ইতা তো কিছু করবা না নি। ওই দেখ, তুই করবে না, ও দেখ মাছ। তুই আমারে ফোন করিয়া কিতা কইলে? কইলে, "ভাইসাব, চাচা কইরা রে বা, একটা না দুইটা বাঁশর দরকার আছে, তানর ও ফালা দিতা না কিতা?" আমি তোরে কইলাম, "একটা দুইটা তে কইস বেটারে কইস কাটি দিতা একটা দুইটা।" এখন হে দেখ, ও দেখ, হে যদি থাকতো না এখন, বেটা কাটিলিলা সাতটা আটটা, ই খবর পাইলাম না নি? ও দেখ চাইন, তোর গেছ থাকি আমি মাসে মাসে টেকা আনিয়া মাছর খাদ্য কিনা দেই। তা কম নি, একটা বস্তা 1500 টেকা দাম। ও মাছ লাইলাম, দেনে তুই নাইলে আমি যাইরাম আগে। আচ্ছা, তুই মাতিস না, আমি তার লগে মাতি দেনে, তুই উবা একটা তোরা কইলা, আমার কাছে লাগে মাইজুম ভাইসাব আমার কথা বিশ্বাস করে না। তাইন যেলা লাগে, এর বইতা লাগে বিশ্বাস করে না। আমি কামিলে মিছা মাতি নি ভাইসাব কুনুদিন? তে ভাইসাব কিতা, এ যে খবর ইখান হাছা খবর নি না কিতা বা? হে কিতা মিছা মাত মাতবো না কিতা বে? হে মিছা মাত মাতবো নি? তুই ইতা কি জাত ধরনর প্রশ্ন করস আমারে? ভাইসাব, আমারে চিনরা ভাইসাব অত বছর ধরি, আমি কুনু সময় মিছা মাতছি? না, ইখান ঠিক আছে, কামিলে যা মাতস তো একটা আমরা খবর বর পাই সবতা। তে এখন যে ই ডাকাতি বেটা করবো বা ভাইসাব, আমার তো ইখান বিশ্বাস অর না রে বো। আমার তো মাথা এখন ঘুরার বে। ও যে অত টেকার মাছ ফালাইলাম, এ বেটা যেনে মাছ তুলিয়া খাইলা। তোর ইদিনকু তুই আমারে ফোন করিয়া কইলে, "ভাইসাব, চাচা কইছইন দুইটা বাঁশ নিতা।" আমি কইলাম, "তে দুইটা বাঁশ নিতা, ঠিক আছে, কইস বুলে আর বেশি খাটতা উঠতা না।" এখন দেখছত নি, হে গ্রামো থাকায় কত ফায়দা অর আমরা। বেটা বুলে সাতটা আটটা। আর ও দেখ, ও যে জমিনো আমরা তোরে ইদিনকু তোর লগে মাতলাম আমি, বুলে ও জমিনটা ভরি দেনে মাটি দি। হে, ইখান তুই কইলে, "আচ্ছা ভাইসাব, দেখো, মাটি কাটলা লগে মাইত্যা কত লাগে?" আমি ফোন দিলাম তারারে, কয় 3-4 লাখ টেকা। তোরে আমি ইখান জানাইবার সময় পাইছি না। এখন হুনি বেটায় বুলে ইখান আরো গাত খুদিয়া থইরা। ইতা কিতা হালত বে? ইতা কিতা হালত? আমিও তো বুঝলাম না ভাইসাব। আমি তো বেটারে টেকা আপনারে না জানাইও মাঝে মাঝে টেকা সাহায্য করি বা চাচারে। তে বেটায় যে ইলা করবো রে ভাই, ইটা তো খাবাই, খাবাই, খাবাই লালচ, ওলম লাম্পা করিলিলাম আমরা। আর বেটায় ভাইসাব, আমি কইছিলাম, ওদের কার্ফু অকল যে সময় মারইন, বড় বড় কার্ফু অকল ভাইসাব রবো, আর বাউশ রবো। কইলাম, "রে বা, রাখো রে বা, ভাইসাব, ইনতে লাগে খাইবা না, তারা বিদেশ থাকি আইলে।" বেটা এখন, ইতা আইবো কুনদিন আর অইবো কুনদিন, তা ফালাই, খাই, বেশি যাই দিয়ে খাই। ইখান তো ঠিক নায় বা ভাইসাব। আমরা দেশো যাইতাম, বেটা আর ফাইল্লা মাছ রাখতো, আমরারে খাওয়াইবার লাগি। এখন কয়, "আমরা যাইমু কুনদিন আর খাইমু কুনদিন?" না, ইখান তো চাচা ঠিক করছইন না বা। এ রুশু, আমি তোরে কইছলাম না নি? আমি তোরে কইছলাম না নি? যে সময় মানুষরে মাথাত তুলিলাও, মানষে নাচে, তুই কইলে, "না বা, আমরার তো আর কেউ নাই দেখাশুনা করার লাগি।" নিজর চাচা তো ইয়ার ফরার গেছে যাইতায় নি। ভাইসাব, ভাইসাব, আমারে কিন্তু বাদ পাইন না জানো ভাইসাব। আমি খবর দি কইছি, আসলে মনে মনে আমারে দুষতা পারইন আসলে বাদে। চাচায় যদি কইন বলে আমি লাগাইলাম। না রে ভাই, ইখান ঠিক আছে, কারণ আমরা সারা সম্পদ সব তো চাচারে গছাই দিয়াইলাম, কিন্তু ইলা যে চাচায় আমরার উবা ডাকাতি করবা, ইখান তো বিশ্বাসের যোগ্য নায়। ঠিক আছে রে ভাই, তোর কাছে খবরখান পাইয়া তো আমরা হাছাখান জানলাম, আর একটু বুঝলাম যে আমরা অতটা দিয়াইলাম গছাইয়া, তাইন আমরারে আরো গাতো নিরা। কিতা? কিতা কইলে? বেটার বাঁশ দুইটা কাটছইন। তুই জানলে কিলাতে? আচ্ছা, চাচায় ফোন করি কইছইন তোরে। আচ্ছা, তে কাম নাই, আর মাতিস না, তুই যাগি, বুঝছি। এই, ভাইসাব। এই রুশু। তোর ভাইবে এখন আমারে কইলা, কামিলে যেতা কর নানি, ইতা তো সত্য নায় বিলে। এখন আমি জিকা করলাম, তোর ভাবি উল্টা কইলা যেনে, চাচায় বিলে ফোন করি, আমারে পাইছইন না ফোনো, তোর ভাবির টাইন বিলে ফোন করি কইছইন বিলে, আমরা বাঁশ দুইটা কাটছি গো, তে বেটারে কইও। আমারে তো কইছিলা দুইটার কথা, তে তো দুইটাউ কাটছইন, তে সাতটা কেনে কইলো ভাইসাব বলাইয়া? তে তো আমার কাছে লাগের আর যেতা কইছে, তা সব তো মিছা কইছে। জিকাও চাইন তারে। এ কামিল, জি ভাইসাব। ও যে তোর কত প্রশংসা করলাম আমি, রুশুরে আমি কততা কইলাম তোর, ও যেনে তুই যেনে চাইরে যেনে আইয়া মাইর লাগাই দিতে, আমারে দি, রুশুরে দি, আর দেশর চাচারে দি, ইটা একটা বালা কাম কররে নি তুই? ইটা কিতা, ইটা কিতা আলো? তুই ক চাইন আমারে, ও যেনে তার লাগানি ওটা বালা জিনিস নি? এ কামিল, কামিল রে ভাই, তোরেও তো ভাইসাবে মাঝে মাঝে দেইন, আমিও ফোন দেস, তোর কথা দরকার, তো দরকার দেই রে ভাই। এখন আমরার চাচার গেছে আমরার সহায় সম্পদ, এখন যে তুই চাচার এখানে তিনখান বানাই, আমরারে ই বেড়া লাগাইরে ফ্যামিলির মাঝে, এখন আমরা মায়া কইরা করি করিয়া লাগে, আমরা ফ্যামিলিত বেজার লাগাইতে নি, ইটা আবার ঠিক নি রে ভাই, তুই ক চাইন। তোরে আমরা কম মায়া করি নি? তুই ওখান ক চাইন। তো যেন রুশু ও যায় দেশো, আমি যাই দেশো, তোরে তো সব সময় আনি। তুই তো চোখ বুজিয়া খরচ কররে। ও যেনে তুই যেনে তো আমার ঘরো, আমরার ঘরো, আমরার পরিবারো একটা তার লাগাইরে যেনে। তার লাগাইয়া তো তুই তো তোর নিজর কপালো কুড়াল মাররে বে। ওটা ঠিক করে নি। বড় ভাইসাব, মাইজুম ভাইসাব, রে বা, আমারে আল্লার ওয়াস্তে মাফ করো রে বা, আসলে আমি ভুল করিলিছি রে বা, বড় ভাইসাব। আমি মনে করছিলাম কই তোমার তাইন চাচার লগে লাগাইলতে আর বাড়িত খান তো আমারে দিলে হারাইয়া রে ভাইসাব, যারা ভালো হইল না। তার লাগি আমি চাইছিলাম কই দেখি তোমরা লাগাই দিয়ে আমি নামাই দিতাম পারি রে বা। আমি লোভো পড়ি গেছিলাম রে ভাইসাব। ইটা বালা জিনিস না, এই, এবো সময় আছে। তোরে আমরা যে চউখে দেখি, দেখি। ও যেনে, তুই যেনে ইটা অন্যায় করছস, ইটা যেনে মানরে যেনে, ইটা ঠিক আছে। কিন্তু ইটা ঠিক আছে। আসলে রে ভাইসাব, আমি আসলে অন্যায় করছি রে ভাইসাব। ঠিক আছে, কামিল, তুমি বুঝছো, ইখান ঠিক আছে রে ভাই, কারণ ইলা সমাজো মানুষ আছে যে ও নিজের এক জারার লোভের লাগি অনেক ফ্যামিলির মাঝে বেজার লাগায়, ইটা ঠিক নায়। আর আমার গেছে, আমরার গেছে চাইলে তো কামিল অনেক কিছু পাইরা। ওই যে ভাইসাব এদিন মাতলা যে কামিল গু তো আমরার লগে খুব বেশি মিলেমিশা চলে, আমরার ফ্যামিলির মানুষ অই গেছে হে। তে তারে আমরা এক কাম করমু নে, কুনু এক দেশে দি পাঠাইলিমু নে। আর তুই, আমরা তোরে চিন্তা করা বিদেশ পাঠাইতাম, আর তুই চিন্তা করে আমরা বাড়িত গিয়া হামাইতে। এখন ক চাইন কুনটা তোর লাগি বেস্ট? ইটা বেজার লাগানি, কুনু ফ্যামিলি ঠিক নাই। ভাইসাব, তোমরা যেখান করবায় রে ভাইসাব, আমি ওখানো রাজি রে ভাইসাব। আমারে আল্লার ওয়াস্তে মাফ করো রে ভাইসাব, আমার ভুল অই গেছে রে ভাইসাব, আমি আর ইটা করতাম না রে ভাই। এই, এ কামিল, আমার কথা হুন রে ভাই। ও যেনে মানুষ লালচো পড়িয়া নাই নি, এক বেলা দুই বেলা খাইবে, যে সময় ধরা খাইন, সারা লাইফর লাগি ই মানুষটা বাদ অই যায় মানষর গেছে। ইখান ঠিক, ইখান ঠিক ও রে ভাই। লোভ, পাপে কিতা কয় যেনে বাংলায় রে, লোভে পাপ, পাপে মৃত্যু। লোভে পাপ, পাপে মৃত্যু। এগুলো জিনিস করিয়া তুই মুনাফিকি চুগল করিয়া করিয়া নাই নি, তোর নিজর কপাল তুই খাইবে। ও দেখ, আমি এদিনকু রুশু যে কথা কইয়া গেল, আমি তার লগে মাতছি। আর তুই এখন চাইরে অনো আমার ঘরো মাইর লাগাইতে। যাই হোক, তুই মাফ চাইলিস, তোরে একবার মাফ করিয়া দিলাম, কিন্তু দুইবার তিনবার যদি অয়, তে তো আমি আর রুশু জীবনে তোর ছায়া মুখ চাইতাম না। ভাইসাব, আর কুনুদিন তো অইতো না ভাইসাব। ওই লাস্ট একবার তো মাফ করিলাও, আমি আর তো কুনুদিন সমস্যা নাই, আমি যোগাযোগ করিও আমরার লগে। আর বালা যেখান ওখান করিও ইনশাল্লাহ। আর বালা থাইকো, আর যোগাযোগ অইবো নে। ভাইসাব, তে আমরা রাখি দেই এখন। রাখি দেই রে ভাই কামিল। আচ্ছা ভাইসাব, আপনারে কষ্ট দিলাম ভাইসাব, রাখি দেই। সমস্যা নাই। ইখান মনো রাখিস, দুষ না খাইলে ফুস অয় না। ও আইজকু দুষ খাইছত, ফুস অইছে, ওলা থাকিস। আচ্ছা ভাইসাব, আসসালামু আলাইকুম ভাইসাব। ওকে, আল্লাহ। ওয়ালাইকুম সালাম। ওকে, ভালা থাকো।